一、表演。阿妹在舞台面上表演。二、失業。阿姊今年6月會失業。三、歇睏。後禮拜歇睏。四、 放風車，放紙鷂。 來去放風車。 五、報告，寫報告。六、報紙，頭清早有人在算報紙。七、插花，阿姨頭禮拜開好插花。八、 學校坪、操場，走學校坪毋靈。 九、 傳統，傳統風秀。 10、 自家，舊年自家同學去韓國3日。 11、坐第一，講出實囉，佢坐第一。12、 活動，辦活動。 13、發表，發表研究成果。14、放出， 布放人屙糟，放出提來出淨利。 15、無放， 無放無出淨利，過出一下。 16、 交友，交友簿，佢个爺哀摎佢交友到十分好。 17、 爽， 阿妹真愛爽會，頭擺攏講討去溪邊爽。 18、 搞， 細子這細漢盡愛搞，若係毋愛，盡愛搞對尾。 19、搞事，阿姨在學校搞事，明年就退休啊。20、 高中，高中畢業。 21、 講古，𠊎真愛聽阿公講古。 22、 演講，一場演講。 23、 國中，中山國中。 24、翕相，喊三儕過來，去做伙翕相。25、好，好人做生理。26、 一年生，阿弟今年一年生，喊這下九年生。